Bihari. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna Prabhu. Hare Krishna. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Narayanam Namaskritya Narayanam Namaskritya Naranchaiva Narottamam Narottamam Devim Saraswatim Vyasam Devim Saraswatim Vyasam Jayam Udirayet Tato Jayamudiraye Tato Jayamudiraye Nashtaprayeshu Abhadreshu Nashtaprayeshu Abhadreshu Nityam Bhagavata Sevaya Nityam Bhagavata Sevaya Bhagavati Uttama Shloke Bhagavati Uttama Shloke Bhavati Naishtiki Naishtiki. Srimad Bhagavatam Rendava Skandam Aro Adhyayam 26వ శ్లోక Namadeyani mantrascha dakshinascha pratani cha devatanukramaha kalpaha sankalpas tantram evacha. Namadeyani mantrascha Namadeyani mantrascha dakshinascha vratani cha Dakshinascha vratani cha devatanukramah kalpaha sankalpastantram evacha. Namadheyani mantrascha dakshinascha vratani cha devatanukramaha kalpaha sankalpastantramevacha. నామధేయాన్ని దేవతా నామములను ఆవాహన కావించుట. ఎస్. మంత్రాహ ఒక ప్రత్యేక దేవతకు చెందిన విశేష మంత్రములు. దేవతకు చెందిన విశేష మంత్రములు. చ కూడా దక్షిణాహ దక్షిణ చ మరియు వ్రతాని వ్రతములు మరియు దేవతా అనుక్రమ ఒక దేవత పిదప వేరొక దేవత. వేరొక దేవత. కల్ప ప్రత్యేక శాస్త్రము. సంకల్ప విశేష ప్రయోజనము.
సంకల్పః విశేష ప్రయోజనం. తంత్రం ప్రత్యేక విధానం. తంత్రం ప్రత్యేక విధానం. ఏవ అవి ఉన్నట్లుగా. ఏవ అవి ఉన్నట్లుగా. కూడా. కూడా. విశేషమగు మంత్రములు మరియు దక్షిణల ద్వారా వివిధ దేవతా నామములను అవాహన కావించుట అన్నది ఇతరమగు అవసరములకు చెందినట్టిది. అది విశేష ప్రయోజనార్థమై విశేష విధానముల ద్వారా ప్రత్యేక శాస్త్రానుసారము జరగవలె. విశేషమగు మంత్రములు మరియు దక్షిణల ద్వారా వివిధ దేవతానామములను వివిధ దేవతానామములను అవాహన కావించుట అనున్నది ఇతరమగు అవసరములకు చెందినట్టిది. అది విశేష ప్రయోజనార్థమై విశేష విధానముల ద్వారా ప్రత్యేక శాస్త్రానుసారము జరగవలెను. చదవండి చాముండేశ్వరి. హరే కృష్ణ ప్రభు. భాష్యము. యజ్ఞ నిర్వహణ విధానమంతయు కామ్యకర్మ క్రిందకి వచ్చును. అట్టి కర్మలు పూర్తిగా శాస్త్రీయమైనవి. అవి ముఖ్యముగా ఒక విశేష శృతిలో కావింపబడు మంత్రోచ్చారణపై ఆధారపడి ఉండును. ఇది నిక్కముగా గొప్ప విజ్ఞాన శాస్త్రమై ఉన్నది. యోగ్యులకు బ్రాహ్మణులు లేనందున గత 4000 సంవత్సరములుగా తగిన ఉపయోగమునందు లేనట్టి ఆ యజ్ఞములు ఈ కాలమున ఏమాత్రము ప్రభావశీలములు కావు. ఈ పతిత యుగమునకు అవి ఉపదేశింపబడను లేదు. నేటి కాలమున ప్రదర్శనార్థమై నిర్వహింపబడు ఏ యజ్ఞమైనను తెలివిగల బ్రాహ్మణుల కేవలము మోసయుక్త కర్మయై ఉన్నది. అట్టి యజ్ఞ ప్రదర్శనము ఎట్టి స్థితి యందును ప్రభావశీలము కాబోదు. లౌకిక విజ్ఞాన శాస్త్ర సహాయము చేతను మరియు కొంతవరకు భౌతిక సహాయము చేతను కామ్యకర్మ నిర్వహింపబడుచున్నది. కానీ వేద మంత్రోచ్చారణ విధానమందు మరింత సూక్ష్మ పురోగతికై లౌకికులు వేచి ఉన్నారు. లౌకిక విజ్ఞాన శాస్త్రము మానవ జీవిత నిజ ప్రయోజనమును మరల్చజాలదు. అది కేవలము జీవితంలోని కృత్రిమ అవసరములను వృద్ధి చేయగలదేమో గాని జీవిత సమస్యలకు పరిష్కారమును కూర్చలేదు. కనుకనే లౌకిక జీవన విధానము తప్పు విధానపు మానవ నాగరికతకు దారి తీయగలదు. జీవిత చరమ లక్ష్యము ఆధ్యాత్మిక అనుభవమైనందున శ్రీకృష్ణ భగవానుని పవిత్ర నామమును ఆవాహన కావించి ప్రత్యక్ష విధానము అనగా పైన తెలుపబడినట్లుగా శ్రీ చైతన్య మహాప్రభుచే చక్కగా ఉపదేశింపబడినది. నేటి కాలమున జనులు ఈ సరళ విధానపు లాభమును సులభముగా బడయవచ్చు. అతి క్లిష్టముగు సంఘ వ్యవస్థ యొక్క ప్రస్తుత పరిస్థితికి ఈ విధానము ప్రతిపాదనీయమై ఉన్నది. హరే కృష్ణ ప్రభు. 27వది. గతయో మతయశ్చైవ ప్రాయశ్చిత్తం సమర్పణం పురుషావయవయేతే సంభారా సంవృతా మయా. గతయో మతయశ్చైవ ప్రాయశ్చిత్తం సమర్పణం పురుషావయవైర్యేతే సంభారాః సంవృతా మయా. గతయో మతయశ్చైవ ప్రాయశ్చిత్తం సమర్పణం పురుషావయవైరేతే సంభార సంవృత మయా. గతయః చరమగమ్యంకు విష్ణువు వైపు పురోగమనము. మతయః దేవతార్చనము. చ కూడా ఏవ నిశ్చయముగా
ఏవ ఏవ నిశ్చయముగా నిశ్చయముగా ప్రాయశ్చిత్తం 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 ప్రాయశ్చిత్తము సమర్పణం చరమ సమర్పణం సమర్పణం చరమ సమర్పణం పురుష భగవానుడు పురుష భగవానుడు పురుష భగవానుడు భగవాన్ని దేహముకి అవయవై భగవానుని దేహ అవయవముల నుండి అవయవై భగవానుని దేహ అవయవముల నుండి ఏతే ఈ ఏతై సంభారాహ సంభారము సంభారములు సంభృతాహ ఏర్పాటు చేయబడినవి చేయబడినవి మయా నాచే మయా నాచే ఆ విధముగా యజ్ఞావసర సంభారములను సామగ్రిని నేను భగవానుని దేహ అవయవాల నుండి ఏర్పాటు కావించి కొనవలసి వచ్చాను దేవతానామములను ఆవాహన కావించుట ద్వారా పరమగమ్యం విష్ణువు క్రమముగా లభ్యము కాగలదు. ఆ విధముగా ప్రాయశ్చిత్తము మరియు చర్మగమ్యము పూర్ణము కాగలవు. ఆ విధముగా యజ్ఞావసర సంభారములను సామగ్రిని నేను భగవానుని దేహ అవయవముల నుండి ఏర్పాటు కావించి కొనవలసి వచ్చెను. దేవతా నామములను ఆవాహన కావించుట ద్వారా పరమగమ్యము విష్ణువు క్రమముగా లభ్యము కాగలదు. ఆ విధముగా ప్రాయశ్చిత్తము మరియు చరమగమ్యము పూర్ణము కాగలవు. ఓకే, ఎవరు చదువుతారు ఈ భాష్యం? నేను చదువుతాను ప్రభుజీ. చదవండి ప్రభుజీ. సమస్త పదార్థములకు మూలముగా భగవాను రూపమునకే ఈ శ్లోకమునందు విశేష ప్రాధాన్యము వసగబడినది. అతని నిరాకార బ్రహ్మజ్యోతికి ప్రాధాన్యము వసగబడలేదు. దేవదేవుడకు నారాయణుడే యజ్ఞఫలమున గమ్యమైనందున తత్ గమ్య సాధనకి వేద మంత్రములన్నీయును చరమముగా ఉద్దేశించబడి ఉన్నవి. ఆ విధముగా నారాయణునికి ముదమును కలిగించి వైకుంఠ ధామమున అతని ప్రత్యక్ష సాహచర్యమున ప్రవేశమును పొందుట ద్వారా మానవ జీవితము సఫలము కాగలదు. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఉపజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం తస్మై శ్రీ గురవే నమః. నమో విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీవేదాంత స్వామి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో బ్రహ్మదేవుడు టాప్ మోస్ట్ అథారిటీ వేద జ్ఞానంను వాళ్ళ నుండినే మనకి తర్వాత పురుష పరంపర నుండి వచ్చేది బ్రహ్ముడు. సో వీళ్ళు చెప్తుండేది ఈ యజ్ఞ ఆచరణ చేసేదానికి ఏమేమి కావాలి, ఏమి అవసరం. చాలా అవసరాలు, చాలా చక్కగా ఎగ్జాక్ట్ ఇదిగా జరగాలి. అది ఇప్పుడు ఏదైనా ఒకటి తయారు చేసేది మనం ఫ్యాక్టరీలో తయారు చేస్తారు, ఏదైనా ఒకటి ప్రోడక్ట్, ఏదైనా కెమికల్స్, ఏదైనా స్టీల్, ఇంకొకటి ప్రతి ఒక్కటి ఒక్కొక్కటి అది ప్రాసెస్ అని ఉంటుంది, విధానం అని ఉంటుంది. ఆ ప్రాసెస్గా చేస్తే అది కరెక్ట్ అయిన ఒక మంచి క్వాలిటీ, ఫస్ట్ క్వాలిటీ స్టీల్, ఎన్నో వేరే వేరే సెకండ్ క్వాలిటీ, థర్డ్, ప్రతి ఒక్కటి కూడా అలాగే కరెక్ట్గా అది చేసినప్పుడు కరెక్ట్ రిజల్ట్ వస్తుంది. సో ఇక్కడ చెప్తుండేది ఈ వేద విధానం మంత్రాల ద్వారా చెప్పేది ఇది ఒకటి సైంటిఫిక్ విధానం అని చెప్తున్నాను. శాస్త్రీయమైనట్టు ఇక్కడ సైంటిఫిక్ మెథడ్ అనేది ఇది సటిల్ సైన్స్.
గ్రాస్ సైన్స్, సటిల్ సైన్స్. గ్రాస్ అంటే స్థూలమైన ఇది విజ్ఞానము, ఇది సూక్ష్మమైన విజ్ఞానం. ఇదంతే, ఇంకేమిటి లేదు. ఈ ఇక్కడ వైదిక మంత్రాల్లో నుండి మనకి దొరికే ఒక ఇది కామ్య కర్మ ఇది ఫ్రూటివ్ యాక్టివిటీస్. ఫ్రూటివ్ యాక్టివిటీస్ అంటే ఇది చేస్తున్నాము, ఇంకా మనకి మంచి ఒక మంచి రిజల్ట్ దొరుకుతుంది, మంచి పుణ్యం దొరుకుతుంది మనకి. ఎందుకంటే నిజమైన కరెన్సీ ఈ భౌతిక జగత్తులో ఇది పుణ్య పాపం కరెన్సీ. ఇది ఇప్పుడు ప్రస్తుతంగా ఒక డబ్బులుగా ఒక ఎగ్జాక్ట్గా కాదు, బట్ మోరార్లెస్గా మనకు అనిపిస్తుంది. చాలా డబ్బులు ఉంటే ఎవరికైనా అప్పుడు వాళ్ళు మంచి ఇది ఉన్నట్లు, వాళ్ళు దాని ద్వారా వాళ్ళ మెటీరియల్ లైఫ్, వాళ్ళ భౌతిక జీవనాన్ని చాలా బాగా చక్కగా వాళ్ళు నిర్వహించుకోవచ్చు. దీన్ని వాళ్ళకి భౌతిక క్లేశాలు కొంత తక్కువ ఉండొచ్చు అనుకోవచ్చు మనం. సో ఆ రకంగా ఇది అనిపిస్తుంది. అయితే దీని కింద వెనకాలే ఉండేది కర్మ అనేది, అది నిజమైన కరెన్సీ, నిజమైన అది మాధ్యమం. సో దానికోసం ఇది ఇక్కడ చెప్తుండే ఈ కామ్య కర్మాలు అంటే ఈ యాగాలు దీని చేసే ద్వారా చాలా పుణ్యాన్ని లభిస్తుంటాయి. వాళ్ళు పాయింట్స్, పయస్ క్రెడిట్స్ దాన్ని తీసుకుంటుంటారు వాళ్ళు. సో ఇది ఒక ఆచరణ వేదాల్లో ఉన్నాయి. ధర్మ, అర్థ, కామ, మోక్ష, ఈ రకంగా మీరు చాలా పుణ్యం లభించండి. దాని ద్వారా తర్వాత మీకు ఈ భోగించే ఇందరి కోరికలు ఉంటాయి, దాన్ని ఆనందించండి. సో అట్లా ఇది విధానము భగవంతుడు చేశారు, వేదవామ్యంలో ఉంది. కర్మకాండ విభాగము అని చెప్పేది దీంట్లో. కర్మకాండ, జ్ఞానకాండ, ఉపాసనకాండ. సో వేదాల్లో ఎన్నో భాగాలు ఉన్నాయి. సో కర్మ ఎక్కువగా ఫస్ట్గా ధర్మ కార్యాలకి ఎవరు ఆకర్షణ అవుతామో మనం ఈ ఒక ఉద్దేశంతోనే ఆకర్షణ అవుతాం. ఏదైనా మనకి ఈ భౌతిక దేహానికి ఇంక మంచిది కానీ, నా దేహానికి కావచ్చు, నా ఫ్యామిలీకి కావచ్చు, నా సమాజానికి కావచ్చు. సో ఈ ఒక దేహ భావంతోనే మనము ధర్మ కార్యాలు కూడా నిర్వహిస్తుంటాం. సో ఇది ఈ ఫ్రూటివ్ యాక్టివిటీ, అది దొరికే ఒక లక్ష్యం పొంది మేము చేసే ఒక కార్యం. యావది ఈ భౌతిక ఈ యజ్ఞాలు, ఈ భౌతిక కార్యాలకే ఇది మనకి సహాయం చేసేదానికి. సో అయితే ఇప్పుడు దాన్ని కలియుగంలో శాస్త్రవేత్తలు ఇంకొక రకంగా దాన్ని పొందుతున్నారు. వాళ్ళు ఈ లాభాలు మనకి కంఫర్టబుల్గా, ఆనందంగా మనం ఈ దేహ ఆనందాన్ని పొందొచ్చు. దాన్ని వాళ్ళు చేసే ఒక శ్రమము, దీని నుండి వాళ్ళు ఏమేమో రీసెర్చ్ చేసి కనిపెట్టి, సో ఇది ఒక రకమైన ఇదే ప్రయత్నం, ఈ ఫ్రూటివ్ యాక్టివిటీని అని చెప్తున్నారు. అది ఇక్కడ ఇది భగవంతుడు ఇది లేదు, ఓ భగవంతుడు నువ్వే అంత ఇవంతా ఇచ్చావప్ప అని ఒక కంప్లీట్ మరపు. అట్లీస్ట్ వేదవాన్యంలో ఇది ఏమంటే మనకి ఇదంతా భగవంతుడు ఇస్తున్నారు అని లాస్ట్గా తెలుస్తుంది. ఫస్ట్గా అట్లీస్ట్ మనకి వర్షం వస్తుందా, ఇది వచ్చేది ఇంద్రుడి నుండి వస్తుంది. ఇంద్రుడు ఒక దేవత ఉన్నారు, వాళ్ళ డిపార్ట్మెంట్ ఉంది. ఇప్పుడు ఎలా మనకి ఇక్కడ సిటీలో మనకి ఏదో కావాలంటే ఒక ఎలక్ట్రిసిటీ డిపార్ట్మెంట్ ఉంటున్నారు. వాళ్ళతో మనము పర్మిషన్స్ తీసుకోవాలి, లైసెన్స్ తీసుకోవాలి, వాళ్ళకి ప్రతి మంత్ వాళ్ళకి ఇంత ఫీజు కట్టాలి, ఒక వ్యవస్థ ఉంది. సో దాన్ని తెలుసుకొని వాళ్ళు నిర్వహిస్తుంటే ఆ ఎలక్ట్రిసిటీ డిపార్ట్మెంట్ నుండి అంత మనకి లాభం వస్తుంది. అలాగే ఒక్కొక్క డిపార్ట్మెంట్ ఒక్కొక్కటి ఇది ఉంటుంది. సో ఇది భౌతిక జగత్తులో కూడా ఈ వేదవాన్యం ద్వారా తెలుసుకునేవి యజ్ఞ విధానంలో ఈ దేవతలు ఉన్నారు, ఇంద్రుడు ఉన్నారు, వరుణ ఉన్నారు, సూర్యుడు ఉన్నారు, అంతా ఉన్నారు. సో వీళ్ళకి దాంట్లో సంతృప్తి చేసే విధానం అయితే చేస్తే వాళ్ళకి ఇక్కడ తెలుస్తుంది ప్రతి ఒక్కరు కృష్ణుడు నిర్దేశనంతోనే వీళ్ళు చేస్తున్నారు. యజ్ఞపతి విష్ణువునే. సో విష్ణు అది వాళ్ళ ఆదేశము, వాళ్ళు చేసే నియమాల పైన వీళ్ళు పాలిస్తున్నారంటే. సో అని తెలిసి ఫైనల్గా వాళ్ళు ఇది భగవంతుడే ఇస్తుండే కారణం కృష్ణుడు కూడా మనకి నేరంగా నన్ను మీరు అప్రోచ్ చేయండి, మీరు నేరంగా నా అంశం, ప్రతి ఒక్కరు, ప్రతి జీవుడు, ఎలా తండ్రికి ప్రతి ఒక్కరు తన పిల్లలతో నేర సంబంధం ఉండేదానికి ఇష్టం ఉంటుంది. సో భగవంతునికి, శ్రీకృష్ణుడికి అది. సో భగవంతుడు ఇది అవసరంలే అని మనకి క్రమంగా స్లోలీ మనకి స్టెప్ బై స్టెప్ భక్తి మార్గం తెచ్చేదానికి ఇది విధానం. అయితే ఇక్కడ ఇంపార్టెంట్గా చెప్తుండేది, ఇక్కడ కలియుగంలో మనకి ఆచరించే ఒక శక్తిని కూడా లేవు. ఈ యజ్ఞ విధానం ఆచరించే ఒక బ్రాహ్మణులు లేరు, అంత చక్కగా దాన్ని పలికే మంత్రాలు ప్రవీణులైన బ్రాహ్మణులు లేరు. దానికి ఇక్కడ దాన్ని చాలా స్ట్రాంగ్ స్టేట్మెంట్స్లో ప్రపోజ్ చెప్తుండేది. యోగ్యులకు బ్రాహ్మణులు లేనందున గత 4000 సంవత్సరములుగా తగిన ఉపయోగమునందు లేనట్టి ఆ యజ్ఞములు ఈ కాలమున ఏమాత్రము ప్రభావశీలములు కావు. 4000 years అయిపోయింది ఆల్రెడీ.
దీని వెనకాలి చేస్తున్నప్పుడు దానికి రిజల్ట్ దొరుకుతుండే. కృష్ణుడు అవతరించినప్పుడు కూడా ద్వాపర అప్పుడు కూడా కొంత యాగాలు యజ్ఞాలు ఉండే. భగవంతుడు కూడా ప్రతిరోజు దీన్ని రోజు మేల్కొని హర్లి భగవంతుడు కూడా ధ్యానం చేసి తనపైన ధ్యానించేది. భగవంతుడు ఎవరిపైన ధ్యానించాలి? భగవంతుడు. సో మనకి ధ్యానం అంటే హరే కృష్ణ మంత్రం చెప్తా పలుకుతా భగవంతుడిని స్మరించేది. తర్వాత భగవంతుడు యజ్ఞ కొన్ని కార్యాలు చేస్తున్నారు చెప్తారు. అది ద్వాపర యుగం, ఇప్పుడు కాదు. సో 4000 సంవత్సరాలు అయిపోయింది, ఆల్రెడీ అవుట్డేటెడ్ ప్రాసెస్ ఇది. ఇప్పుడు ఎవరైనా మీకు ఇది 4000 సంవత్సరాల వెనకాలి ఇది అని చెప్తే మీరు ఇప్పటికీ మనకి అప్లై అవుతుందా అని అడుగుతారు. ఏదైనా కావచ్చు. 4000 years ఎఫెక్టివ్ ఉండి మేము ఇప్పుడు అంతే, మేము ఇప్పుడు దాన్ని ఫాలో చేస్తామంటే ఒక అజ్ఞానం అంతే. అంటే 4000 years ఇది ప్రాక్టీస్ వెళ్ళిపోయింది. ఎవరు కూడా దాన్ని ఊరికే కేవలం ఒక నామ మాత్రం జరుగుతుంది అంటే నేనేమో చేస్తున్నాను అని ఒక మెంటల్ సాటిస్ఫాక్షన్ అంటే నేను ఒక యాగం చేస్తున్నాను, నేను ఒక యాగం చేపించాను, నేను కొంత సమయం ఇచ్చేసాను, వినియోగించాను ఎవరినో, అంతే. ఇంకా మనకి రియలీ నిజంగా లాభం లేదు. అంత స్పష్టంగా 4000 years వెనకాలి ఉండే ప్రాసెస్. దాని వెనకాలి దీన్ని ఆచరించి ఫలితం దొరుకునే ప్రాసెస్. ఇప్పుడు యాళ్ళు మేము చేయాలి. దానికి నెక్స్ట్ చెప్తుండే ప్రభుపాద ఈ పతిత యుగమునకు అవి ఉపదేశింపబడం లేవు. నేటి కాలమున ప్రదర్శనార్థమై నిర్వర్తించబడు ఏ యజ్ఞమైనను తెలివిగల బ్రాహ్మణుల కేవలము మోసయుత కర్మమైనది. ప్రభుపాద చాలా స్ట్రాంగ్. ఆచార్యం పురుషో వేద. ఒక మాట చెప్పేది, ఆచార్యులు వాళ్ళకి తెలుసు ఏమి వేదాలు అంటే. ఆచార్యుల్ని పాలించే వ్యక్తికి ఏమి వేదము అని అర్థమవుతుంది, వేద జ్ఞానము శాస్త్రం అర్థమవుతుంది, లేకుంటే మనకి తెలిసేలేము. సో ఆచార్యులు ప్రస్తుతంగా భగవంతుడు ప్రతినిధిగా వచ్చారు. ఏం చేస్తున్నారు? కలియుగంలో 5000 సంవత్సరాలు అయింది, వీళ్ళు ఈ యాగాలు చేస్తున్నారో ఇంకొక పూజలు చేస్తున్నారో ఈ పనికి రాదే ఇది చేస్తున్నారు కదండి వాళ్ళకి కనిపిస్తుంది. ఎందుకంటే ఆచార్యులు అంటే వాళ్ళు వైకుంఠంలో గోలోకం నుంచి వచ్చే వ్యక్తులు, శిలా ప్రభుపాద. సో వాళ్ళు స్ట్రాంగ్ గా మన కమెంట్ ఏమి ఇది చేస్తున్నారు వీళ్ళు 4,000 సంవత్సరాల నుండి ఆల్రెడీ ఇది పనికి రాదే ప్రాసెస్, ఇప్పుడు కూడా ఇది ఇంత మూర్ఖంగా ఫాలో చేస్తున్నారు కానీ ప్రభుపాద స్ట్రాంగ్ గా మనకి చెప్తుండే ఇదంతా కాదు, పని కాదు, ఇదంతా కేవలం ఒక మోస వంచన విధానం అంతే. ఇవి అంటే ఉండొచ్చు ఒకరు తెలియక అందరికీ మోసం చేయలేని కాదు, అదే కొంతమందికి తెలియదు, ఏమో వాళ్ళు నేర్చుకున్నారు, అదే వాళ్ళ విధానంగా వాళ్ళు మనకు చెప్తారు, సలహా ఇస్తారు. లేదు, యావది విధానం అవుతేనో ఒక ఎక్స్పర్ట్ బాడీ ఉంటుంది, వాళ్ళు దాన్ని శాంక్షన్ చేయాలి. ఇప్పుడు ఏదైనా మనం శాంక్షన్ గవర్నమెంట్ ఒక రికగ్నైజ్డ్ బాడీ ఉంటుంది, వాళ్ళు చెప్తారు అవును వీళ్ళు ఎక్స్పర్ట్స్, వీళ్ళతో మీరు ISI సర్టిఫికేషన్ కావాలి. సో ఆచార్యులు అంటే వీళ్ళు సర్టిఫికేషన్ ఇస్తారు మనకి, ఏది చేయాలి ఏది చేయరాదు అని కరెక్ట్గా చైతన్య మహాప్రభు 500 సంవత్సరాల వెనకాలే వాళ్ళు హరేర్ నామ ఇవ కేవలం కలో నాస్తేవ గతిరని, ఒకటే కలియుగానికి హరినామం. సో దానికోసమే వాళ్ళు ఇది చేసినప్పుడు ప్రచారం చేసినప్పుడు స్టార్ట్ చేసినప్పుడు మేము వింటుండే, మీకు నన్ను వాళ్ళు చెప్తుండ్రి lakhs ఆఫ్ పీపుల్, లక్షకు ఎంతమంది అంటే అక్కడ బెంగాల్ రాజు ఎవరు అప్పుడు మహమ్మద్ రాజు ఉన్నారు, నవాబ్ హుసేన్ షా, వాళ్ళు చూశారు ఏం జరుగుతుంది, ఈ వ్యక్తి వెళ్తుంటే వీళ్ళు వెనకాల లక్ష మంది వెళ్తున్నారు కదా, ఈ వ్యక్తి ఒక సన్యాసి, ఏది కూడా డబ్బులు లేవు. ఇప్పుడు మహారాజు వస్తే చాలా మంది వెళ్తాం, ఇప్పుడు మనం సిటీకి ఎవరైనా చీఫ్ మినిస్టర్ వచ్చారు అనుకుంటాం, లేకపోతే ప్రైమ్ మినిస్టర్ వచ్చారు మోదీ అనుకుంటాం, అందరూ కూడా పరిగెత్తారు. పెద్ద ఎలాంటే వాళ్ళకి అధికారం ఉంది, అధికారము వాళ్ళు ఒక మాట చెప్తే అయింది, ఏది కావాలంటే మీకు పని అయిపోతుంది, మీది ఏ డిపార్ట్మెంట్లో ఏది కావాలి, లేకుంటే ఇంకేమైనా శాంక్షన్ అయిపోతుంది. ఇట్లా ఇక ఒక ప్రెసిడెంట్, ప్రైమ్ మినిస్టర్, లేకుంటే ఇంకెవరైనా ఒక చాలా పెద్ద బిజినెస్ మ్యాన్ ఒక వస్తే మనం ఆ వ్యక్తి అక్కడ దీన్ని వాళ్ళు ఒక విరాళం ఇచ్చి అంత చేశారు, సో మనకి కూడా విరాళం కావాలి, మేము వాళ్ళ వెనకాల పరిగెత్తుంటాం. సో శ్రీమంతులు ధనికలు వాళ్ళ వెనకాల. సో ఈ రాజు చూశారు ఏమిది చైతన్య మహాప్రభు వెనకాలి లక్ష మంది పరిగెత్తున్నారు కదా అంటే చైతన్య మహాప్రభు సాక్షాత్ కృష్ణుడే ఈ విధానం, ఈ సంకీర్తన విధానంతో వాళ్ళు చూపింది. దీంతో త్వరనే మనము ఆధ్యాత్మిక స్థాయికి వస్తాం, భౌతిక స్థాయి విడిచి ఆధ్యాత్మిక స్థాయికి వచ్చి మనలో ఉండే కృష్ణ ప్రేమము మనకి జాగ్రత్త అవుతుంది. సో భగవంతుడు త్వరనే అది వాళ్ళు దాన్ని ఇది వ్యక్తం చేశారు శ్రీ చైతన్య మహాప్రభు. సో నేను అది చెప్తున్నాను, ఎవరో వాళ్ళు స్పైగా ఫస్ట్ గా పంపుతారంట, వాళ్ళు చైతన్య మహాప్రభు వెళ్ళినప్పుడు ఏ వ్యక్తి వీళ్ళు ఏదీ లేదు వీళ్ళ దగ్గర, ఎంత వీళ్ళు ఏమైనా రెవల్యూషన్ చేస్తున్నారా, మనన్ని అధికారం తీసేదానికి ప్రయత్నం చేస్తున్నారు, ఒక ఇది సత్యాగ్రహ చేస్తారు, ఇంకొకటి చేస్తారు, సివిల్ డిసోబీడియన్స్ అని లేదు. సో ఇదంతా అవసరం లే. చైతన్య మహాప్రభు అప్పుడే మనకి భగవంతుడే, సాక్షాత్ భగవంతుడే శ్రీకృష్ణుడే అవతరించి
భగవంతుడు మనకి ఇచ్చే విధానం, హరినామ విధానం. దీన్ని చేస్తే చాలా ఈ యజ్ఞ విధానం అంతా ఇంత పనికి రాదు అని ఎంత దీనిగా ఆచార్యులు చెప్తున్నారు. అన్నట్టుగా ఈ సైన్స్ గురించి కూడా ఇక్కడ చెప్తుండేది వాళ్ళు. సైన్స్ లో ద్వారా వాళ్ళు మనకి దీని ద్వారా మనకి ఆనందము, భౌతిక ఆనందం దొరుకుతుందని చేస్తున్నారు. పోతే ఊరికే ఇదంతా ఎక్కువగా మనకి ప్రాబ్లమ్సే. ఇప్పుడు సపోజ్ మనకి సిటీలో ఉంటాం, మనం సిటీలో ఉన్నప్పుడు కొంత సంవత్సరాలైనాక చాలా ట్రాఫిక్ అయిపోతుంది. ప్రతి ఒక్కరికి అనుభవం ఉంది. మీరు ఎవరు హైదరాబాద్లో ఉండొచ్చు, ఇంకొకరు బెంగళూరులో ఉండొచ్చు, పెద్ద పెద్ద నగరాలకు పర్టికులర్ మీకు అనుభవం ఉంటుంది. ఎంత ట్రాఫిక్ మీకు వచ్చే ఇంత 2 నిమిషాలు ఇంత గంటలు మేము వెయిట్ చేయాలి. సో అప్పుడు వాళ్ళు సలహా ఇస్తారు శాస్త్రవేత్తలు, ఒక పెద్ద ఫ్లైఓవర్ చేయండి. పెద్ద ఫ్లైఓవర్ అంటే తర్వాత ఇంకా దాన్ని క్రేన్ వస్తుంది, అది వచ్చి అక్కడ దగ్గర ఉండే వ్యక్తులకు తెలుసు ఆ సౌండ్, అది మార్నింగ్ ఈవినింగ్ ఫుల్ సౌండ్ అవుతుంటుంది. అక్కడ పని చేసేవాళ్ళు పాపం వాళ్ళు ఎక్కడ నుండినో వాళ్ళు తీసుకొని వచ్చి, వాళ్ళకి ఎంత కష్టం ఉంది, వాళ్ళకి ఆ మెషిన్తో వాళ్ళ సౌండ్లో ఇంకొకలో పని చేయాలి వాళ్ళు. ఆమెటికి అయింది, ఇప్పుడు సాల్వ్ అయింది, ఒక కొత్త ఫ్లైఓవర్ వచ్చే ట్రాఫిక్ జామ్ వెళ్ళింది. ఇంకొంత సంవత్సరాలు అంతే మరలా అదే ప్రాబ్లం, అదే ఇది వాళ్ళు ఇంకొక ఫ్లైఓవర్ చేయాలి, ఇంకొక సబ్వే చేయాలి, ఇంకొక మెట్రో చేయాలి, ఇదే జరుగుతుంది. అమెరికా అది అక్కడ దానికోసం మనకి రన్ చేసేదానికి పెట్రోల్ కావాలి, అక్కడ పెట్రోల్ ప్రైస్ ఎక్కువ అవుతా ఉంది, అక్కడ అక్కడ వాళ్ళ దేశాల మధ్య అక్కడ గ్యాస్ ఇది ప్రాబ్లం అయింది, ఇదే ప్రాబ్లం. సో మనము భౌతికంగా ఏది కూడా మేము సాల్వ్ చేసే పరిష్కారం పొందే కాదు. సో సింపుల్ లివింగ్ హై థింకింగ్, సింపుల్ లివింగ్ హై థింకింగ్. సో ఈ కలియుగంలో సులభమైన విధానం భగవంతనామం జపం చేసేది, ఈ సంకీర్తన ఇదంతా పనికి రాదు. ఇదంతా సూర్కే ఈ వైజ్ఞానికంగా మనం చేసే అడ్జస్ట్మెంట్స్ కావచ్చు, లేకుంటే ఈ వేద మంత్రాలుగా చెప్పుకొని యజ్ఞాలు చేసేది, రెండు యావది కూడా పనికిరాదు. అక్కడికి నేను చూస్తుంటే ఎవడో ఫోటో ఉండి ఆ వ్యక్తికి గిన్నిస్ బుక్ ఆఫ్ రికార్డ్ ఇచ్చారంట. ఏది గిన్నిస్ బుక్ ఆఫ్ రికార్డ్ అంటే 84 years ఒకే కంపెనీలో వర్క్ చేస్తున్నారంట ఆ వ్యక్తి, ఇక్కడ బ్రెజిల్లో ఎవరో వ్యక్తి. సో గిన్నిస్ బుక్ ఆఫ్ రికార్డ్స్ 84 years ఒకే కంపెనీలో వర్క్ చేస్తున్నారని వాళ్ళకి ఇస్తున్నారంట. సో నేను చూశాను వాళ్ళ ఫోటో, ఫస్ట్ వాళ్ళ కంపెనీ చేరినప్పుడు మోస్ట్లీ అప్పుడు 14 సంవత్సరాల్లో 14 కాదు 20 చేరారంట, 16 సంవత్సరాలు. ఇప్పుడు 100 years అంట వాళ్ళకి, 100 year బర్త్డే సెలబ్రేషన్ వాళ్ళకి, అందరూ కూడా 100 years వాళ్ళు. సో 84 years వాళ్ళ ఫోటో చూస్తే నేను ఇదే వ్యక్తి నాకు కొంత ఇంట్రెస్ట్ అయింది. అంటే రెండు వ్యక్తి అంటే 84 years ఫోటో, 80 years చిన్నప్పుడు ఉన్నప్పుడు మన ఫోటో పెట్టుకొని ఇప్పుడు ఫోటో పెట్టుకుంటే ఎంత డిఫరెన్స్ ఉంటుంది. నేనేమి ఇదే మనుమడా, ఆ వ్యక్తి మనుమడా లేకుంటే గ్రేట్ గ్రాండ్ సన్ అనుకొని నేను చూశాను. అంటే సపరేట్ డిఫరెంట్గా కనుపుతాం మనం. సంవత్సరాలు 2, 10, 20 సంవత్సరాలు అవుతా మన ఫుల్ బాడీనే చేంజ్ అయిపోతుంది. మనం ఆ వ్యక్తిని అనిపిస్తుంది మనకి అలాగా. సో ఈ వ్యక్తి చూస్తే ఆ వ్యక్తి ఇది గ్రేట్ గ్రాండ్ సన్ అనిపించినట్లు అయింది. అలాగే ఆర్టికల్లో అలా కంటిన్యూ చేస్తాను చదవడానికి. చదువుతా చూస్తే ఆ వ్యక్తి చెప్తుండేది, నేను చాలా పెద్ద సాధన చేసినట్లు. నేను చాలా ఆలోచించాను, నేను జాస్తి థింక్ చేయను. వెనకాల ఏమవుతుందో అవుతా ఉంటుంది, నీకు ముందేమవుతుందో తెలియదు. ఇప్పటికి ఈ రోజుకి ఏముందో ప్రస్తుతంగా దాంట్లో నేను చాలా మగ్నమై ఉన్నా. ఏం అవసరం ఉంది మంచిది, ఈ ప్రెసెంట్లోనే మేము లెట్ us live in the present, బట్ ఫ్యూచర్ తెలియాలి. వెనకాలి ఓకే జరిగింది ఓకే, దట్ ఈస్ ఓకే, బట్ వెనకాలి జరిగిన అనుభవంతో మేము నేర్చుకోవాలి. మేము చేసిన తప్పులు మరలా మనకి ఎలా తప్పు కారాదు మేము తెలుసుకున్నాను. అండ్ ఫ్యూచర్గా ఏమవుతుంది, నేను ఎక్కడ వెళ్తున్నాను, ఈ జగత్ ఎలా భగవంతుడు సృష్టించాడు, ఈ మరణం వెనక ఎక్కడ వెళ్తున్నాను, నేను ఈ మన్నలాగా అయిపోతున్నాను నేను, లేకుంటే నేనేమో చైతన్యమా, నేను ఇంకొక జన్మ పొందాలా. సో ఇది మనకి ఆలోచన కావాలి, దీనికోసం మేము తయారీ కావాలి. సో తయారీ కాక మనం కేవలం ఈ రోజుగా నేను మార్నింగ్ లేసాను, మేల్కొన్నాను, తర్వాత ఇంకేమో న్యూస్ పేపర్ చదివాను, తర్వాత ఇంకా పని ఆఫీస్, ఆ వ్యక్తి 84 years పని చేస్తున్నారంట. సో ఆఫీస్కి వెళ్తాను, సో తర్వాత అదే ఏం ప్రయోజనం. ఒక మానవ జన్మకి ఏది కూడా ఒక ప్రయోజనం కాదు. ఎలాగ మనము కార్యనిర్వహణ చేస్తే ఓకే, అట్లీస్ట్ కొంత సత్వగుణతో చాలా రజోగుణంతో వర్క్ చేస్తున్నారు అది చెప్పవచ్చు, లేకుంటే సత్వగుణము ఒక ఎవరికి ప్రాబ్లం ఇవ్వక ఉండొచ్చు. అయితే రజోగుణం సత్వగుణం నుండి జీవన పరిపూర్ణతం కాదు. జీవన పరిపూర్ణం ఎప్పుడవుతుంది, మనకి కృష్ణ భక్తి మనకి జాగృతమైనప్పుడు, ఆ కృష్ణ భావం సేవాభావం మనం పొందినప్పుడు భగవద్ధామం చేయగలుగుతుంది. అది మానవ జన్మం పరిపూర్ణత. ఈ గిన్నీస్ బుక్ ఆఫ్ రికార్డ్ నేను చాలా 84 years పని చేస్తే ఒక అవార్డు తీసుకునేదో, అయితే ఇంకొంతమందితో ఇది క్లాప్స్ తీసుకునేది, ఇది కాదు మన జీవన లక్ష్యం. జీవన లక్ష్యం ఏమంటే మనము ఈ హరికరనామ సంకీర్తన విధానాన్ని స్వీకరించి
కలియుగానికి ఇంత సులభమైన విధానం, సరళమైన విధానం భగవంతుడు అనుగ్రహించింది. ఈ అవకాశాన్ని స్వీకరించి నేరంగా భగవద్ధామం వెళ్ళిపోవాలి. ఇది మన పరిపూర్ణత.